廣東話諺語俗語挑戰。遊戲玩法係咁嘅，根據諺語或者俗語嘅上半部分去接下半部分，總共有20條，睇下最後你接到幾多個。如果明白點玩，我哋就開始啦。一人計短，二人計長，一不做，二不憂，一寸光陰一寸金，寸金難買寸光陰，一日為師，終身為父，一分耕耘，一分收穫，一次生，兩次熟，三次大結局，一家便宜，兩家着，一粒老鼠屎，壞咗成煲粥，一雞死，一雞鳴，一樣米，養百樣人，人不可貌相，水不可斗量，人怕出名，豬怕肥，人望高處，水向低流，十問，九唔應，十劃都未有，一撇，十年人事，幾番身，不聽老人言，吃虧在眼前，大魚食細魚，細魚食蝦米，大雞唔食，細米，大難不死，必有後福。唔知你又答啱咗幾多個呢？歡迎留言講你答啱咗幾多個。最後如果你鍾意呢個遊戲，歡迎點讚訂閱同分享㗎。下次再見啦！